ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងសេរីនិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃពុធ12កើតខែអាសាឍឆ្នាំរកាណពស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី5ខែកក្កដាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានតុលាការកំពូលបានបដិសេធបណ្ដឹងសារទុកចំនួន2របស់លោកកឹមសុខបទអត្ថាធិប្បាយនយោបាយស្ដីអំពីកលល្បិចទៅរកអំណាចប្រមូលផ្ដុំរបស់លោកហ៊ុនសែនចាប់ផ្ដើមតាំងពីថ្ងៃរដ្ឋប្រហារឆ្នាំ1997ភាគទី3ដែលជាភាគបញ្ចប់អត្ថបទចំណេះដឹងទូទៅស្ដីអំពីដំណក់ប្រេងយួនស្រក់លើក្រដាសសខ្មែរភាគទី21ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនាទីស្វែងយល់ពីភាសាបាលីខ្មែរចាសអរលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មាននៅថ្ងៃពុធនេះតុលាការកំពូលបានបដិសេធបណ្ដឹងសារទុកចំនួន2របស់លោកកឹមសុខដែលទី1ទាមទារឲ្យលោកហ៊ុនសែនមកតទល់ជាមួយលោកនៅតុលាការនិងបណ្ដឹងមួយទៀតគឺការសុំនៅក្រៅឃុំកាលពីថ្ងៃទី17ខែកុម្ភៈឆ្នាំ2017នេះសាលាដំបងរាជធានីភ្នំពេញបានបង្គាប់ឃុំខ្លួនលោកកឹមសុខជាបណ្ដោះអាសន្ននៅពន្ធនាគារព្រៃសរដោយចោទពីបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋជាអាតនិងបរិហាកេរ្តិ៍ជាសាធារណៈពាក់ព័ន្ធនឹងការវិភាគករណីការបាញ់សម្លាប់លោកកែមលីប៉ុន្តែការចោទប្រកាន់នេះត្រូវបានមេធាវីការពារក្តីលោកកឹមសុខប្តឹងជំទាស់មកតុលាការកំពូលប៉ុន្តែនៅថ្ងៃពុធនេះលោកស្រីកឹមសុខថាវីប្រធានក្រុមប្រឹក្សាជំនុំជម្រះនៃតុលាការកំពូលបានបដិសេធបណ្ដឹងសុំនៅក្រៅឃុំរបស់លោកកឹមសុខដោយលើកឡើងថាការសម្រេចរបស់តុលាការជាន់ទាបធ្វើឡើងត្រឹមត្រូវតាមនីតិវិធីច្បាប់ចំណែកបណ្ដឹងសារទុករបស់លោកកឹមសុខដែលទាមទារឲ្យតុលាការកោះហៅលោកហ៊ុនសែនមកតទល់ក្តីជាមួយនោះក៏ត្រូវបានលោកខឹមប៊ុនប្រធានក្រុមប្រឹក្សាជំនុំជម្រះនៃតុលាការកំពូលសម្រេចបដិសេធនៅថ្ងៃនេះដែរដោយថាបណ្ដឹងនោះធ្វើឡើងពុំមានមូលហេតុត្រឹមត្រូវបន្ទាប់ពីស្ដាប់សាលដីការួចលោកកឹមសុខបានលើកឡើងថាការសម្រេចរបស់តុលាការធ្វើឡើងតាមការចង់បានរបស់លោកហ៊ុនសែនលោកជុងជុងងីមេធាវីការពីក្តីឲ្យលោកកឹមសុខសម្ដែងការខកចិត្តចំពោះការសម្រេចរបស់តុលាការដោយថាមិនបានផ្ដល់ភាពយុត្តិធម៌ឲ្យកូនក្តីរបស់លោកលោកបានបន្តថាចំណាយការទាមទារឲ្យដើមបណ្ដឹងទៅជួបនៅតុលាការជាវិធីដែលមានតម្លាភាពហើយត្រឹមត្រូវល្អបំផុតដើម្បីឲ្យឃើញពីជំហរច្បាស់លាស់របស់អ្នកប្តឹងនិងឃើញពីហេតុផលនយាយការពីរបស់ចុងចម្លើយប៉ុន្តែដើមបណ្ដឹងមិនចូលទៅតែប្រកាសសិទ្ធឲ្យមេធាវីដែលវាមិនមែនជាចំណាត់ការដែលមានភាពយុត្តិធម៌និងមានតម្លាភាពនោះទេលោកសំច័ន្ទគាអ្នកនាំពាក្យសមាគមអាត់ហុកបានថ្លែងថាការបន្តឃុំខ្លួនលោកកឹមសុខនៅពន្ធនាគារមិនបានចំណេញអ្វីដល់រដ្ឋាភិបាលនិងតុលាការឡើយលោកស្នើឲ្យរដ្ឋាភិបាលក៏ដូចតុលាការធ្វើការពិចារណាចំពោះករណីនេះហើយដោះលែងលោកកឹមសុខឲ្យបាននៅក្រៅឃុំ
การปิดท้ายติดดับเบิ้ลขายกุ้งแพะชนะปีบอลดับพรำปีโลกีเต็ดเมทวีระบาดโลคนแสนบานประดังโลกเกิมศอกดาวตีสำนักจมือเจ็ดจำนวนห้าสิบหมื่นดอลลาร์บรรทออปีโลกบานเฟอร์อัฐาธิบายท่าขณะปะประชีจนกัมพูชีจีเนตเนปิกร้อยกะระในเขตกรรมโลกการเลยกลายปีบันดังคังเลนี้โลกเกิมศอกก็เตระบานโลคนแสนประดังมวยกะระในติดดาวจาวรถาพิบาท้าบานดีบจ้ำอมีประปอนมวยดาวใบสำหรับมนุษย์นังใบมกรกเขตก็มันเคยสนับไปจุกมาต่อลูกเนี้ยนั่งนั่งปีปฏิกาทำไมทำไมได้ปีตัวสนะอยู่วิจุนสองกลุ่มนั่งนโยบายในกัมพูชีจากปอนมิได้รีบเรียงดาวเนียงชมนี้ไปนี้ส่งจับแต่ตรมปนแน่ส่งจูนเนียตีตัวสนะนโยบายเนียตีบัตรอธิบายนโยบายสดายมปีกาลบัตเตอร์โรคอำนาจประโมประดมระบาดโลกคนแสนจับประดามตังปีไงรอดประหาชนะมวยปอมประมูลรอยการสปรัมปีผีบรรจับจะสำหรับบัตรอธิบายนี้จุมเรียบจูนดโลกมีสวรรณราบันดังเนื้อการสำรวจสำรวจในนโยบายระบบสำนักกรมเปรียโนรดามรานและสังเครียมซีเวลทำไมนี่จะปนบันดาตัวสำคัญหนังสกามเชียงแก่นขนมกาสไฟโรคสันติเพียบดำใบสำไรบานนภายนกาสันติเพียบนี่จะปนมันเลิกล้างนกกาทมทมบุญจำหน่อยกือตีมวยกากัดโต๊ะกำบังมกสำนักกรมเปรียโนรดามรานและนกกัมพูชีตีปีบันตอบปีตุลากาโยเทียเจงซาวกรมลูกคนแสนสนาเต้าเปรียมหักซาดนำใบเปล่าปรีดอยู่เตียนเล็กเล็งโตสำนักกรมเปรียตีใบกาปัญญาบดชอบบังเขี้ยวระเบียงกองเต้าเดสมอตรองหนึ่งสำนักกรมเปรียหนึ่งลูกคนแสนพร้อมเตียงแผ่นกาเฟอร์สมอหรกรรมกองเต้าฟอนสัมไปโจตะขนมกองยุทธพลแคมระพุ่มเหม็นตีบุญกาเรียบจอมบอชนาสัพเพียดอยมีนกาโจร่วมปีกนาปะฟอนสัมไปได้ดักน้ำดอยสำนักกรมเปรียเตียงสำนักกรมเปรียโนรดามรานาเดตหนึ่งลูกคนแสนบานตัวโยกกำหนดด้วยประดามสันแต่เพียบระวัติประเทศญี่ปุ่นและคนแสนสำหรับเจ็ดบาทขมิ้นการีเรกตัวโยกภายในการสันแต่เพียบนี้โปรเกิดบานปั้นสมานเข้าปีสเพียบกาในกราวรัฐประหารคนแสนนัดสมานถากกองเต้าระวัติฟอนสัมไปเต้าจอกสายหายถากฟอนสัมไปขมิ้นลัดแต่เพียบนังสมัดแต่เพียบอายเรียบจำกองเต้าดำใบวีบ่อทะเลกองเต้าระวัติเกิดวิ่งบานไหลคนแต่กาวีดำไหลนังปั้นสมานระวัติคนแสนคือเข้าสลายรวยเต้าหายรัฐฟอนสเปย์บานบังการล้างน้ำมูลฐานต่อรังมามุยในดัมบอนโอสไมน์ในพนมปอยคาดบันเตียมินใจในอุดรมินใจรวมเตียงดัมบอนแซนแจสรกสมโลดคาดบานดัมบองกำลังกับฟอนสเปย์บานสหกาชิมวยกำลังกองกับขมายกระหอบในดัมบอนอันลงเวงมาไล่กำเรียงในไปลินได้เมียนเปรียบคางยศทศโยเทียเจียงหลกหุ่นแซนตัวใบหลกหุ่นแซนกรบกรงกำลังกับชรานเจียงกระดอยยศทศรถประหารบอลหลกหุ่นแซนบานสำไรแต่ปีจำนวนปนน้อคือตีมวยกำติดกำลังนโยบายหนึ่งรัชนาสมควรขณะปะฟอนสัมไปตามระยะการบำใบกำลังฟอนสัมไปจิจานจมเรียกำเรียมกำไห่หนึ่งการบำเพ็ญบำไพ่ดอสมาชิกหนึ่งสกามาจวนนำมูลฐานออยจอกซอยหนึ่งจอกโจจิมวยขณะปะประชาชนกัมพูชีหนึ่งมันชอบสกามาเพียบนโยบายก้มโตขณะปะฟอนสัมไปหนึ่งตีปีการสำรับมนตรีโยเทียจนขั้วระบบฟอนสัมไปบานมวยจำนวนคนไทยลงคนแสนบัดบองนกเพียบสลบฉบับหนึ่งการตัวสกอร์ปีสะกมอันตรายจีดมีนจีอานองการสะประชิดจีดบานสำไรมันตัวสกอร์รัฐพิบาลบอกเกิดในที่กรงพรมปิงคนไทยบานตัวยกซาตั้งระบอกปฏิพูดักนำโดยสมัยกรงเปรียโจร่วมประชุมนมหาสนบาทองการสะประชิดจีดในที่กรงยูยอกเนียไทยกัญญาชนะมาป้อนประมูลโดยการสับประพลสมาคมอาเซียนอาเซียคเนย์บานสำไรจัวกาดาเปียสมโจชีสมาชิกระบบกัมพูชีในขนมประเทศอาเซียนหนึ่งประเทศปลายจมูกทอมบานเกาโตรัฐประหารในปลายจมูกฮิรันมาโตมักเอารัฐบาลกรงพรมเป็นดักน้ำได้ลงคนแสนสังเครียมตัวไพรในทวีปประโยชน์ประช่างในการเฉลียนเปลี่ยนในการครบครองระบบยวนเจียงปีตัวสวัสดิ์บานการล้างสายจิตใหม่ลงคนแสนมันจับดามอนุวัตนโยบายยุทธศาสตร์ชรัสสีได้หนึ่งดีฟิตระหว่างเกิดเฉลี่ยตีปีตามระยะการตัวโจยกและคันซ้อนเทียบรูปตามระหว่างประเทศญี่ปุ่น
น้องตึกดาวกุมเต็กออยคานแต่บ้านเรากำลังนโยบายหนังไรชนะสมพันจัดตั้งโยเทียฟอนสมปักพร้อมเตียงกาปลัวรุมนุ่มองกาจัดตั้งนโยบายหนังโยเทียระบอกไมกระหอมพองได้กาจันชนะระบอกฟอนสมปักนกไข่กะกระชนะมาป้อนประมวยการสับประบายหนังมูลฮัดนกปีกราวในกาจันชนะขณะปะฟอนสมปักเมียนเป้นมันดอปีไข่เต๋การเรียบจำคล้วนเจ้าร่วมประกวดประเจยในขนมกาบอชนาวคณะได้รัชนาสัมพันธ์คณะปะฟอนสัมไปนั่งบรรนายปะนาตามูลธานตราบานติดต่อมนั่งบำพลายได้หลงหุ่นสายในกร้อยประกาศรถประหาปรามประมวยกะกระดาชนะมาป้อนประมวยการสับประปีคณะปะฟอนสัมไปบานประชมนั่งกองว่าคาดให้รายมัทโตนั่งมาโชบายดำใบก่อสร้างรัชนาสัมพันธ์บรรนายนั่งก่อสร้างปะหลังเวงคณะได้สกามาจวนนั่งสมาชิกปะนามูลธานรถเพียคล้วนนังเหมือนเฮียนใจมกทัวสกรรมเพียบความโตรคณะปะในหลังเวงลอยหายท่าคณะปะพิเชียนการพิเชียบานบางการสกรรมเพียบกรมเรียวกรมหายบำเพ็ญบำเพ็ญหนึ่งทัวตกบกมันเองทเวดองคณะปะฟอนสัมไปเหมือนเมียนไอกระซาโก้ในโยบายกรรมปฏิในโยบายหนึ่งซ่าในโยบายสำหรับกาบอชนาอ้อยบานชบานเลือหนึ่งเมียนเพียบประกอบประชีนุเตหรือเยอะเป้คล้ายเฮท่าไรชนะสัมปันคณะปะติดต่อมกองว่าคาดเนื้อเฮรันมาถูกนั่งมาโชว์บ่ายสัมเพียรนโยบายบันปะป้อยยามทวนโซดอลลาร์ตะเพียบนั่งสมัติตะเพียบระวังคณะปะฟอนสัมไปขนมกาโจร่วมประกวดประเจนนาตีเลียนนโยบายได้สมาเพียบคณีได้จีรัตพรน้ำตะโรกาจังฉนาดหลวงคนสร้างกบาลยกเปรียบนโยบายเลิกคณะปะฟอนสัมไปตามระยะไปใจกติหนึ่งครอบคันฉบับหลวงคนสร้างบันอนุมัติฉบับบอชนาดชื่อตั้งสมาชิกดำนางเรียดอยเมียนกาโจร่วมติดตัวปีคณะปะฟอนสัมไปในบ้านปอดพอยจำในสัญลักษณ์ชนะดอกคณะปะพิจิจวนกัมพูชีตามระยะกาแก้ไปรูปประมวลใบใจอาสนะปีคณะปะมาชมมาเพียทอมขั้วบำพอดตามประปวนบาลิงสกียังเมาเชียประปวนจากฟอร์ซอนเวงเกณฑ์จำบานถ่าสมัยอุนตะบานปราบปรารูปประมวลใบใจอาสนะขนมกาเกอในมาชมมาเพียทอมขั้วบำพอดตามประปวนบาลิงสกียังโยงตามเนี่ยจำเนียงกาบอชนาประปวนบาลิงสกียังใช้จำนั่งดอลคณะปะโต้โต้ได้เข้าปีประปวนเจฟเฟอร์สันได้ปลอดพอจำนั่งดอลคณะปะถมพรัวสมนอลสันลักชนาวสอลปีกาเกอร์นีอาสนะตะบานจำนั่งหนึ่งปลอดเต่าอ้อยคณะปะได้บานตัวตัวสันลักชนาวชานเชียงเกอนกนองเหมือนดอลกาบอชนาวแคดกรงในมวยในมวยรูปมนบาลังสกียังบันช่วยยืดโยงคณะปะพิจิตรทับไตเสรีนิยมประปวนศาสนาขนมกาบอชนาวชนะมาป้อนประมวลรอยกายสับใบได้คณะปะนี่ตะตัวบานสมเลงชนาวใบกันดอกสัญญาแปดสมุยเพริโรยในสัญลักษณ์ชนาวสารบปนใต้คณะปะนี่บานตะตัวอาสนะบับเก่าไอ้ในขนมรัฐสภีรูปมนบาลิงสกียังบานพร้อมพอจำเลงสัญลักษณ์ชนาวดอกคณะปะพิจิตรกัมพูชีพวกคณะปะฟอนสไปตะบานบังใบจิจานคณะปะได้ทั่วอ้อยสัญลักษณ์ชนาวตะบานใบใช้ตะตามนูได้โยงตามกาเกอในระบบคณะกรรมการเชียร์เรียบจำกาบอชนาทดาวิสไรหนึ่งยุติท่อในกัมพูชีบากาบอชนาทในชนามการสับประบายตะบานปราบปราบประปวนรูปมนบาลิงสกียังนูวิงคณะป้าพิจิตรจนกัมพูชีตะตัวบานแต่ห้าสับประบายอาสนะบันทอยปรามอาสนะคณะป้าฟอนสัมไปตะตัวบานสายสับบุญอาสนะการมวยอาสนะคณะป้าซอมรังซีตะตัวบานรับประบายอาสนะการใบอาสนะหนึ่งคณะป้าพิจิตรทับไตขมายตะตัวบานมวยอาสนะหลวงคนสายมาบังการคณะกรรมการชี้เรียบจำกาบอชนาได้มีสมาชิกจำนวนดับมวยรูปเพียชในสมาชิกคณะกรรมการนี้เชี่ยมนุษย์ลำเอียงตระกูลคณะปะประชาชนกัมพูชีคณะกรรมการนี้บันเรียบจำกรอบขั้นปัจจัยกติกาหนึ่งฉบับดับใบเรียบจำหนึ่งดักน้ำกาบอชนาในชนะมาป้อนประมวยการสับประบายได้เกิดดังท้าบันช่วยลุยสลักชนะอ้อยคณะปะประชาชนกัมพูชีตามระยะการเรียบจำนิติวิธีหนึ่งปัจจัยกติกาสามยำตัวใบชี้ยังนี้กระไดบาบโบกสำเร็จชนะดับบอคณะปะฟอนสัมไปคณะปะซอมเรียงซีบรรจุขณีคณะปะประชาชนกัมพูชีนาแต่ช่างคณะปะฟอนสัมไปดัดได้ปนใต้ยศตระแซ่เชสซีได้บำใบคณะปะระบบหลงหุ่นสายบันเฟอร์อ้อยคณะปะประชาชนกัมพูชีคล้ายชี้คณะปะได้ชนะชนะตะวันปนใต้บักเมียนกาดักกำรัดดาวรัฐธรรมนูญเตนุคณะปะฟอนสัมไปนั่งคณะปะซอมเรียงซีอาจเมียนรัฐเพียบังการรัฐบาลจำเราชี้มวยขณีได้ตกอ้อยคณะปะประชาชนกัมพูชีในชี้คณะปะประชังมีตรามรอยดับมวยในรัฐธรรมนูญดาวเซตนั่งอัตเพียบเอาใจคณะปะได้ชี้ชนะสวายโรคคณะปะได้บ้านชี้อาสนะขนมรัฐเพียบเซนเตียดดำใบบังการรัฐบาลจำเราโดยเฉพาะตัวใบคณะปะฟอนสัมไปนั่งคณะปะซอมเรียงซี
มียนสำเร็จครบปีเพียบใบสำหรับบางการรัฐพิบาลจำเราบานกระดอยก็มันอายเทือกตะบานได้ประเทศมวยจำนวนโดยเชี่ยประเทศไทยได้ประกันยกประปวนสะเพียในยมพระดลัตเพียบหนึ่งเซตดอกคณะปะโต้โต้ได้อายบานเชี่ยอาสนะในครองรัฐเพียอายรวบรวมเขี้ยบางการรัฐพิบาลจำเราบานอุปสรรคดอกเพียบเชื่อเลื่อนในละทิพย์ประชาธิปไตยหนึ่งการประมดประดมอำนาจรัฐประหารมันเทือกอ้อยปะปอลดำเนินการอภิวัตสถาบันละทิพย์ประชาธิปไตยหนึ่งนโยบายในกัมพูชีและที่ประเทศทวีปไต้ในกัมพูชีบรรดาทอยกล้าวยังเลื่อนบำเพ็ญและแต่พอลบอชนาชนะมาป้อนประมุ่ยการสัมพันธ์ใบได้เชื่อและแต่พอลเจนปีรอดประหาบันปอนนลัตเพียเป็นเล่งบอลคณะปะประชาชนกัมพูชีนึ่งหลงคนแสนโครงการกำเต้คณะปะประชังเจียปิไซคณะปะฟอนสัมไปรวยเมาคณะปะซอมแรงสีระหดมาดอลเป็นนี่คณะปะฟอนสัมไปสเตอร์ไต้รอดรีปิชานโยบายกัมพูชีเต่าหายคณะป้าฟอนสไปเจจอลนาต่อสู้ประชังหนึ่งยวนต่อทำมวยขนมจำนำจอลนาต่อสู้เซนเตียสบันแจงกาบอชนาทเชียบันต่อบันตอบปีชนะปีปอนใบฟอนสไปบันตะตัวมาไพ่ประมวยอาสนะในชนะปีปอนประใบบันตะตัวแต่ปีอาสนะชิมวยคณะป้าโนรดอมรานเรตได้บำใบปีคณะป้าฟอนสไปชนะปีปอนประมวยสำหรับเต้าบันบุญอาสนะแต่ปนหรีไอคณะป้าประชาธิปไตยสลายนิยมพระพุทธศาสนาได้ปรอปิจารณาต่อสู้รณะเสจีดำรงประชาปรัชญ์ขมายบานบัดบ้องปีปีพบนโยบายในกัมพูชีสเตอร์ตายเตียงสรงต่อหายยุทธศาสตร์เชลซีได้หนึ่งดีฟิตบอลลูกคนแสนได้เมียนยวนในปีกลายบานตัวจกใจนี้บัดตามกาเมอร์เคยบอลเนวิเพียหนึ่งมาจากทางเชียดหนึ่งอันราชเชียดบานตามดานปีปฏิบัติการนโยบายในกัมพูชีและตะพอลบอชนาสเพียชนะปีปอนประใบบานบางไฮยังปีซาและเชียดยังฉบับท่าลูกคนแสนขนมกาประโมทประดมอำนาจในขนมได้อย่างแน่อำนาจรัฐเตียงออสตราสทัดนาเลือกคณะปะประชาชนกัมพูชีแต่มวยหนึ่งลูกคนแสนมาในไอ้ดำใบปองเรื่องอำนาจสำหรับรอยแย่เปย์อยู่องไว้หนึ่งบัญชีนาการดันดามอำนาจไต่ขนมคณะปะประชาชนกัมพูชีเชียร์เยธาแห่ลูกคนแสนมันเรียบจำไอ้เมียนรัชนาสมควรครบครองประเทศตามแบบดำนอตโลหิตตามรอยแย่การเรียบกาอาเปียไปเปียเมียนจีอาดโกนเปล่าระบอลลูกฮอนแซนเรียบกายจีมวยโกนไซระบอลลูกฮอกลองดีอาเด็ดอาเกะสนองการนกบาจีดหนึ่งเชียร์มนุษย์ได้เมดังนำยวนตกเจ็บบำพอดหนึ่งโกนเปล่าระบอลลูกฮอกลองดีเรียบกายจีมวยโกนไซระบอลลูกฮอนแซนฮอนมาน่าโกนเปล่าระบอลลูกซอกอ่านอปานิโยรอดมันไตรหนึ่งเชียร์รอดมันไตรที่ไซกาคณะรอดมันไตรเรียบกายจีมวยโกนไซลูกฮอนแซนโกนไซลูกฮอนแซนเรียบกายจีมวยโกนเปล่าระบอลลูกมังสมพรรัฐเลขาธิการกระทรวงการเปรียบเทียบโกนเปล่าลูกฮอนแซนเรียบกายชิมวยโกนไซระบอลลูกคำสะพันรัฐเลขาธิการกระทรวงการเงียโกนไซระบอลลูกฮอนแซนเรียบกายชิมวยโกนเปล่าลูกย่ำชายลีอบป้านิยโยรัฐมนตรีรีไอมนตรีเชียงพวกคณะปะประชาชนกัมพูชีมวยจำนวนเตียดกอบานปองเรื่องอำนาจตามเยการเรียบอภิปิเปียโดยขีนุไดโกนไซระบอลลูกซอกเข่งอบป้านิยโยรัฐมนตรีรัฐมนตรีกระทรวงมหาดไทยบานเรียบการชิมวยโกนเปล่าระบาดโรคไก่กมยานอาเด็ดอาเกะเมเป็นเชียกากองยุทธปลคามระพมินหนึ่งปัจจุบันเชียดำเนินชอลอปานายโยรอดมันไตรการพังเรื่องอำนาจตามแบบสัตตเตวงปูซายสลายตอโลหิตนุมีนเจตนาชีและคณะจับบังคอมดอกกรมครูซาหนึ่งวงตะโกเต้าคัดคอมทเวอไว้ครบแบบยางดำใบไทยระซานังกาปีอำนาจบ้ามันโดยชนเตปูเกนังเต้าตัวรองครัวบรรทับปีกาบัดบองอำนาจรัดเต้าชิมวยขีนุลูกคนแสนพงรังอำนาจเฮรันมาโทตามระยะการกล้อมโตดอสกรรมอภิปนิจกรรมระบบออกงานมวยจำนวนนำใบประประอัตปวนลอยพงรังอำนาจหนึ่งเต็งตัดจัดเนี่ยนโยบายประชังเชียร์ปิเศษสำหรับเต็งสัญลักษณ์ชนะในขนมกาบอชนาวออกงานมงรถีประเทียงกรมหงมงรถีกรุบหนึ่งเชียร์สมาชิกพระสภีออกงานลียองผันประเทียงกรมหงสกอซออมเปิลหนึ่งคาสิโนหนึ่งเชียร์สมาชิกพระสภีออกงานก๊อกอ่านประเทียงกรมหงแคนวูดนังเชี่ยมาจากคาสิโนในพรมแดนภูมิเพียเปียโยออกงาเกตเมงประเทียงกรมหุ่นรอยาลกรุบมาจากกรมหุ่นตูรซับจลาดโมบิทาโซนดับปีนังเชี่ยประเทียงสภีปนิจกรรมกัมพูชีออกงากองตริวเคทีพาซิฟิกกรุบออกงาลาวเมงเคนประเทียงกรมหุ่นเพียพิมิกนังกาโกอินเดพลันไดเนบังเกาะนังเชี่ยสมาชิกประสภีออกงาซอกกวงประเทียงกรมหุ่นเปรนซังโซกิมิกนังเชี่ยเนี่ยกรุบกรงกรรมสิทธิ์ในกรมหุ่นยวนในปราสาทอังโกวัดหายหนึ่งเมียนออกงาปนิจกรมุ่ยจำนวนเตี้ยสัตย์ใจได้เชิงระหว่างโลกหุ่นสายขนมกาปงเรื่องอำนาจเจงปีลอยเตียงฟรอบฉบับหนึ่งเขาฉบับพองได้คราวปีนี้โลกหุ่นสายบานปงเรื่องอำนาจในตามกระทรวงสำคัญสำคัญโดยจีกระทรวงการปีจีกระทรวงมหาดไทยอาเกะเมมินจิกาในกองยุทธปลแคมระภูมิน
อาเกะสนองการนโกบาจีดอุดอมสนัยได้ลงหุ่นสายตกเจ็ดบำพอดประบานจัดตังอ้อยการดำไนซ้อนสกจนขั้วเมียนจีอ่านลูกปอลเสื่อมดอกบานไต่ตั้งจีอาเกะเมย์เป็นจีกาจำนวนลูกไก่กุมยานก้นกิมดอกบานไต่ตั้งจีอาเกะเมย์เป็นจีกาโรงตัวตัวมันตกเนียอาเกะสินาคาจำเราลูกเฮงมันเฮียงอาเกะเมย์เป็นจีกาโรงกองเติบหนึ่งจีเมย์เป็นจีกาอองกระเละเพื่อระบาลูกหุ่นสายสายสุขห่าอาเกะเมย์เป็นจีกาโรงกองเติบหนึ่งจีเมย์เป็นจีกากองรีดยาวดหัดเลือบไตประเตลูกเนตสวื่นได้เชี่ยขมุ้ยประสาโรคหุ่นสายตระบานไต่ตั้งเชี่ยอาเกะสนองการนโกบาเชียดจำนวนขมอยลูกหกลองดีได้บานทราบนักนองอปัติหัดเคลียยนหอกาปิดไงตีประบุนใครเป็นจักรชนามปีปอนประบายหุ่นมาแนบปัจจุบันคลายเชี่ยดอมสนัยกายเมียบใบโกนประชบองบอลลูกหุ่นสายบานบรรจบการศึกษาในสลาบันเดียโยธีเวสพอยในสหรัฐอเมริกาก็ตระบานไต่ตั้งเชี่ยอนุประเทศอัญญาทอเชียดประชังอำเภอเพริยกรรมหนึ่งเชียประเทศอังกฤษเซิร์ฟกาปิเซหนึ่งเชียอาเกะเมย์เป็นเชียการโรงหนึ่งเชียเมย์เป็นเชียการโรงในกองอังกฤษระบบเอาครูนพองได้มนุษย์ระบบโลกคนสั้นตระบานไต่ตั้งอ้อยการดำเนินสั้นติดสกนังโยธีสำคัญเราตามบรรดาภูมิเพียขัดกรงนี่เชียยศประสาทสำคัญขณะได้การปองเรื่องอำนาจระบบโลกคนสั้นเตียงทางขนงหนึ่งทางกราวบามังการอ้อยเมียนลมห้อและที่ประเชียทับไตหนึ่งนโยบายรวมโตจงเอียดกันแต่คลังแรงขณะได้การกำเต็กขณะปะฟ้นสัมไปตะตัวบานโจกใจลูกคนสายกับปงเชียเยี่ยมกรบอุบายกอลหนึ่งยึดตะซ่าดำใบกำเต็กลูกซ้ำเรียงซีวิ่งมาดองลูกซ้ำเรียงซีตะบานตะลาการะบอลลูกคนสายกัดตัวดะปนเทเนียเกียหนึ่งกับปงประชมกหนึ่งบันดังพร้อมเติ้ลจำนวนใบเซนติเอตหายบาสันตะบานกัดตัวลูกซ้ำเรียงซีหนึ่งเต้าประชมกหนึ่งการเจาะปนเทเนียเกียปีปมปีชนามเต้าดับรามชนามแทนติเอตออกการนโยบายลูกซ้ำเรียงซีตะบานรวมโตจงเอียดบังพอดหายการเวทรอบระบกเกิดหมกดักเนิ่มขณะปะซอมแรงซีเวงก็กำปองนาเลือกกำนัดเพลมันฉบับเลือนี่ออกกาหนุเปย์ชิมวยขณีดำนางเรียระบกเกิดคือลูกใส่มูสกูก็ตระบานตลากากัดอ้อยเมียนโตปีบอดบอระหาเกลูกหุ่นแสนได้ดำเราอ้อยบ้องประปีในจำนวนรับประมวยเลียนปรามแสนลูกใส่มูสกูไอประชมนาการจบปนธนีเกียระยะเปย์ประมวยไข่บัสันเจลูกใส่มันปรมบองประปีในตัวเนตีระบบคณะปะประชังตระบานดักกำรัดปรุงแดนคณะปะซอมรังซีมันตระบานปลอตัวเนตีนขนมคณะกรรมการจำเนียงรัฐสภีอย่างบุญได้บังการบานเชี่ยคณะกรรมการอาเจนไตรสภีได้มีนเพริกเกย์อานวัตเลอระเบียบวิริยะสำคัญระบบรัฐสภีการมันดักมันโจสมาสภีคณะปะซอมรังซีขนมคณะกรรมการจำเนียงรัฐสภีตระบานริกลทายจิการมโลบเลโกกาลทิประชีธปไตเชี่ยปิเซประปวนสภีนิยมคนตายลงคนสายมันควอลควายจมูกการิกลเต็งนุ่งลายมันตรามตายลำห่อลทิประชีทับตายหนึ่งนโยบายเตรารวมโตจังเอียดนุเตคนตายตัวในตีระบององการสังคมสิเวลนกัมพูชีเตราบ้านดะกมรัดพองได้ลงคนสายนั่งแต่จัดตกองการกล่าวรัฐาภิบาลจีปะประชังหายนั่งแต่มันตัวสกอวิเพียกเตียนระบอปุ่กเกขนมเนียมจีตัวในตีองการสังคมสิเวลเชี่ยกันเจาะสลบบัญชังนั่งเชี่ยการริกลสถาปนาขนมกาดักน้ำเอาสังคมประเชี่ยทับไตเมียนการวิวัตเตมกในกาอภิวัตเตเชียนงพนายเศรษฐกิจพนายกรบสัตมนุไอเจียดามนุเชี่ยยักหน่อยลูกคนสายมันเฟอร์กาวีประหาเตเลอองกาสัตมนุเชียดังอันตรายเชียหายบัญชาประกันพวกเกท่ากำปองบำราเอาระเบียบวิริยะระบกคณะปะประชังเตตีนอัญญาทอระบกเกิดมันประดังมันไตรนั่งสกามจวนสัตมนุหนังสหชีพเต้าตุลาการดำใบกุมเรียวกุมไฮบัดสำเร็จต่อว่าเตะเต้นตนการรวมโลกสิทธิมนุษย์หนังอำนาจจะบริษัทภิบาลนิตวนเพียบวัดปทอนิตวนเพียบขมิ้นตกไปบัญชาหรืออย่างเชื่อในขนมสังคมกัมพูชีการรณรงค์รวมโลกสิทธิมนุษย์จับปิชนามปอนประมุ่ยกายสปีระหดมาดอนไปจีบอนเหมือนต้นมีนอมนอสไนนาลายตีนาเปจิมวยขี้เนื้อหุ่นแซนบัมวีประหาตะเลดำนางปีเซระบอองกาสะประจีจีตตัวมันตบเซตมนุษย์ได้บานเจงระบายกาสไดปีสถานการณ์รวมโลกเศรษฐนุนในกัมพูชีพองได้การในสำหรับเนี่ยนโยบายนังสกามจวนนโยบายฟอนสัมไปหนึ่งคณะปะพิจิตรทับไตสไดนิยมพระพุทธศาสนาเชียงมรอยเนี่ยรวมยังชนะมาป้อนประมรอยเก้าสปีดอลมาป้อนประมรอยเก้าสบใบการในวีประหาโดยกระบายใดโดยทนายสามซับไคมินาชนะมาป้อนประมรอยเก้าสปรมปีได้บานเฟอร์ไอมนุสลาบดับประมวยเนี่ยนั่งระบุว่าเจ็ดปีโดยเนี่ยการสำนักการชนะนอปฏิการรอดประหาพรำประมวยกะกระดาชนะมาป้อนประมวยการสับประเปิลเชียงมรอยเนี่ยการสำนักเนี่ยกระแทกโดยลูกทนบนหลีคำสมบูรณ์รวมเตียงก้นปลาระบกเกิดการทั่วเคียดตะเลไม่ดังนำสหชีพชีวิจีลูกรั้วสวรรค์เร็ดหนึ่งการทั่วเคียดตะเลดาราเพียบยนต์พิสัตปิลิการวมชิมวยหนึ่งเนี่ยจำเรียงดอลใบกัญญาตุ้ยไซนิกการเชี่ยตะกัสิตาดมารินา
เนี่ยสารพัดเนี่ยนโยบายสกามาชนเซเวอร์สัตว์มนุษย์มวยจำนวนเตี้ยนั่งแต่ผมเต้นเมียนยุทธทอมันเต้นไอโรคเฮยนอกการในนี่แนวลายเต้หมกดอลปีนี่หายปัจจุบันนโยบายเจ็บเกียงแต่การเมียนคณะปะสังกูจีดนั่งคณะปะพิจิจวนกัมพูชีมันต่อปีเมียนกาบอชนาทไงที่มาไพ่ประบายคายกากระดาชนามปีป้อนดับใบกันลองตรงนี้โดยเยอะไปเจ็ดมวยชนามหายในนโยบายเจ็บเกียงเพราะแต่การเชื่อตักดักนี่หายเอาไว้ได้บางฮันตามการวิเพียรนังการเมื่อเคยปีมาจะทานชีดนังอันตรายชีดบันเจ้าประการท่าคณะปะพิจิจวนกัมพูชีมันเมียนชันเตะไอกระเพียบชีดนังดอสไลนโยบายเจ็บเกียงนังกรมนายจำรงซีจำเร็วในการบังพลายทุนเทียนธรรมชีดนังการบัดนโบระเพียบตึกใดการบังโฮจวนอันเต้าประเวยยวนข้อฉบับนังปังหาเซมเซนเตี้ยชีดดำแต่เพื่อไอกัมพูชีตัวตัวนังการบารมปีมาจะทานชีดนังอันตรายชีดหากการดักเนื้ออำนาจระบอบโลกคนแสนประมุขดมการแต่ทั่วอิกัมพูชีเชียนตะโรคระบอบประดักระบอบกรมนิลังวิงกล่าวการดักเนื้อโดยรัฐบาลไอกระปะเขาฉบับเตียงรัฐสภีนั่งรัฐบาลมันกรุบตึกไปจบอนมันกรุบตึกไปจบอนมันกรุบตึกไปจบอนអត្តបទចំណេះដឹងទូទៅស្ដីអំពីដំណក់ប្រេងយួនស្រកលើក្រដាសសខ្មែរភាគទី21ចាស់សម្រាប់អត្តបទនេះជម្រាបជូនដល់លោកមីកសវណ្ណារានៅក្នុងថ្ងៃនេះដែរខ្ញុំបាទនឹងលើកយកនៅយុទ្ធសាស្ត្របែកផ្លូវគ្នារបស់សូវៀតនិងយួនចំពោះកម្ពុជាក្នុងចន្លោះឆ្នាំ1970ដល់1975ហេតុការណ៍ដ៏ចម្លែកអស្ចារ្យមួយនៃវិវាទនៅឥណ្ឌូចិនមុនឆ្នាំ1975គឺថានៅពេលដែលយួនកុម្មុយនីកំពុងតែល្អុកល្អឿនជាមួយសហភាពសូវៀតប្រទេសទាំងពីរនេះបែរជាអនុវត្តនយោបាយផ្សេងគ្នាទៅវិញចំពោះកម្ពុជាក្រោយពីកម្ពុជាធ្វើរដ្ឋប្រហារប្រឆាំងនឹងវត្តមានយួនវៀតកុងនៅលើទឹកដីខ្មែរក្នុងខែមីនាឆ្នាំ1970ភ្លាមកងទ័ពយួនកុម្មុយនីវាយប្រហារទៅលើកងទ័ពសាធារណរដ្ឋថ្មីហើយក៏បានជួយភ្ជួយផ្ដើមបង្កើតទ័ពប្រៃកុម្មុយនីខ្មែរដែលដឹកនាំដោយសម្ដេចនរោត្តមសីហនុប៉ុន្តែសម្ព័ន្ធមិត្តរបស់ក្រុងហាណូយសហភាពសូវៀតឈរនៅឆ្ងាយឥតមានធ្វើអត្ថាធិប្បាយអ្វីទេអំពីរឿងទ័ពប្រៃខ្មែរហើយនៅតែរក្សាចំណងការទូតជាមួយរដ្ឋាភិបាលប្រឆាំងកុម្មុយនីស្តនៅភ្នំពេញរហូតដល់ចិត្តចប់សង្គ្រាមបើទោះបីជាមានការអាងគ្រប់គ្រងក៏ដោយក៏សង្គមនិយមសហភាពសូវៀតមិនដែលទទួលស្គាល់ជាផ្លូវការនៅរដ្ឋាភិបាលក្រុងរាជរដ្ឋាភិបាលរួបរមជាតិកម្ពុជាដែលជារាជរដ្ឋាភិបាលនិរទេសរបស់សម្ដេចនរោត្តមសីហនុឡើយសហភាពសូវៀតនៅតែបន្តទទួលស្គាល់រដ្ឋាភិបាលលន់នល់តទៅទៀតហើយអ្វីបានជាសហភាពសូវៀតទទួលស្គាល់ហ្វុងរណសេរួបរមជាតិកម្ពុជាហើយបែរជាមិនទទួលស្គាល់រាជរដ្ឋាភិបាលរួបរមជាតិកម្ពុជាទៅវិញចម្លើយគឺច្បាស់ជាប្រហែលស្ថិតនៅលើភាពស្មុគស្មាញនយោបាយរបស់ក្រុមខ្មែរបះបោតនាសម័យនោះដោយហេតុថាក្នុងរយៈពេល2ឆ្នាំដំបូងនៃសង្គ្រាមហ្វុងដែលជារណសេរួបរមជាតិកម្ពុជាទំនងហាក់ដូចជាស្ថិតនៅក្រោមបញ្ជាផ្ទាល់របស់យួនកុម្មុយនីស្តនៅពេលដែលក្រុងរាជរដ្ឋាភិបាលរួបរមកម្ពុជាស្ថិតនៅក្នុងអង្គភាពទូតរបស់សម្ដេចនរោត្តមសីហនុនៅទីក្រុងប៉េកាំងក្រោមឥទ្ធិពលប្រទេសចិនការបកស្រាយរបស់សហភាពសូវៀតនេះស៊ីគ្នានឹងការបញ្ជាក់បន្ថែមរបស់សម្ដេចសីហនុនៅក្នុងការរំលឹកជាហោហាយរបស់ទ្រង់ចាប់ពីខែមីនាឆ្នាំ1970រហូតដល់ខែកុម្ភៈឆ្នាំ1973ដែលសម្ដេចនរោត្តមសីហនុត្រូវបានមានព្រះបន្ទូលថាការនោះខ្ញុំតែងតែទៅក្រុងហាណូយជារឿយៗហើយទូតសូវៀតក៏បានសុំសួរខ្ញុំដោយឥតលាក់លៀមអ្នកការទូតនោះបានប្រាប់ខ្ញុំថារដ្ឋាភិបាលរបស់គាត់ទទូចសុំចង់ឲ្យខ្ញុំចេញពីប៉េកាំងហើយវិលទៅកម្ពុជាវិញដើម្បីដឹកនាំការតស៊ូរំដោះជាតិស្ទើរតែពេញមួយរយៈពេលនៃសង្គ្រាមសហភាពសូវៀតនិងសម្ព័ន្ធមិត្តនៃកតិកៈសញ្ញាវ៉ាសូវីរបស់គេបន្តទទួលស្គាល់រដ្ឋាភិបាលលន់នល់ទទួលអ្នកការទូតរបស់សាធារណរដ្ឋខ្មែរនៅអឺរ៉ុបខាងកើតហើយរក្សាទុកស្ថានទូតសូវៀតនៅទីក្រុងភ្នំពេញហេតុការណ៍ទាំងនេះបានបណ្ដាលឲ្យមានឧបតិហេតុដល់អាម៉ាស់មួយនៅក្នុងទីក្រុងប្រាកក្នុងខែសីហាឆ្នាំ1970មន្ត្រីការទូតនិងនិស្សិតខ្មែរជាច្រើនអ្នកតំណាងក្រុងរាជរដ្ឋាភិបាលរួបរមជាតិកម្ពុជាបានដណ្ដើមយកស្ថានទូតខ្មែរពីពួកសាធារណរដ្ឋអាញាធរឆេកូស្លូវ៉ាគីបានហុំព័ទ្ធស្ថានទូតហើយបានបង្ខំអ្នកដណ្ដើមឲ្យដើរចេញបើយោងតាមអ្នកធ្វើការវិភាគនយោបាយសូវៀតជើងចាស់ម្នាក់
อังปีปัญหาขมายบานในดังท่าเมียนการมันเจ้าสมรองคณีขนองสกได้สมรัยจัดในปัญญวันโซเวียตอังปีนโยบายกัมพูชีจำในสำคัญในการมันเจ้าสมรองคณีคือสัทธนตรองท่าแต่กรมบาเบาขมายชเนหรือมันชเนกรมเนี่ยสำอางเลยให้กาจือทาปุ่ขมายกลมนี้หนึ่งสำในเซนุมันอาชเนหลายกรมเนี่ยชโลนิยมเชื่อทากรมขมายบาเบาหนึ่งชเนโดยยวนหนึ่งเลียวกลมนี้ได้ตามระยะสงเครียมสลาปกาจีจมห่อจีมวยสำได้นรอมเซนุนอกดามชนะมาป้อนประมูลโดยจัดสับโซเวียตยอลเคินท่าเกกู้ไตรีโรคดำนอสไลนโยบายเซนติดหายนอกดามชนะมาป้อนประมูลโดยจัดสับปีโซเวียตจับดามเตะตรงจีมวยรัฐปิบาลลอนนอลขนมบ่มนอมังการกำลังตีใบมวยได้อนุญาตออยปะกุมนิมีนซึ่งอโจร่วมบอชนอตบานโซเวียตจังออยฮ่องทนหะสกอลวิเชียธิกาในมหาวิเชียไลวิจัดศิลปะจีเนตดังนำปะเกบานริกามกทากรรมปิบาปะหนึ่งเต้าชื่อรุจังปีมหาวิเชียไลนิคลาปีวิเชียสถานปัจจัยกเตโซเวียตนพนมเป็นคลาหนึ่งปีขนมจำนำขมายได้บานเต้าฟกเฟินนาสกอลวิเชียไลปาสตรีลูมุมปานาติกรงมุสกูคลาโซเวียตกบานสนาสมพองได้เอากัมพูชีอนุญาตเอายวนฮานอยได้กำปองนั่นเลยตึกใดขมายปราตึกใดแดงไล่ได้เอาขังการตุนเลมิกองเจตีจุมโรกระบอกปุ่กเกย์คนไทยสักใดสนามันเต้าตัดเจ้าดาวรัฐปิบาลลอนนอลใบแฮทาเกมันอายอนุญาตเอาตับยวนกรองฮานอยรั่วนั่นเลยตึกใดขมายตีบานเลยหายภายในการนี้กับเต้าบานจุมตัวแดงสร้างปีสมัยนรอมเซนุนึงจันพองได้ใบกิโยธานี้จิมูลไฮต์ดอชบากรไลต์มวยขนมกาตบสกัดอัตปัวระบอกจันตัวใบเชียงนาสกัดสนานุมันอาจจะยุ่ยลายปีปลวกขมายกระหอบมีนินเนียกาจันได้กำปองตรวจตรากรมขมายบาบอก็ประช่างได้คาดหนึ่งสำนักนุพองได้ตัดเพียบในนโยบายโซเวียตมวยเตียดได้กู้อักขรสำกอลคือมูลหายได้เก็บบรรทอมเป็นตัวสกัดทับิบากรุงได้กรันตะเชียเวียงโนนโยบายปลอดกาควบคุมมันเป็นลิงดอร์นาเซฟงได้กรบกรองได้ปู่โจนิยมมาปู่ประช่างโซเวียตแต่ปนอจับตามพิชนามาป้อนพมโรยเจ็ดสปีเมาหายดไว้บ้านจีปัวโซเวียตเวนิชัยสถานกาเขาโซเวียตได้เมียนจระบรอดนกน้องกรมขมายบาบอลติจึงยวนกรงฮานอยนูมันอาจับอารมณ์จำปู่อากาศเกียร์ยาบอกขมายกระหอบเมาในยมหนึ่งปันสมานเข้าปีกำลังปู่ในยมโซเวียตหนึ่งในยมยวนกรงฮานอยนกน้องกรมขมายบาบอลผลตายในโยบายโซเวียตบรรเทาโปรตีนเอาไปได้สหรัฐอเมริกชอบตุ่มเนี่ยกระบายนกไฮไซฮาชนะมาป้อนพมโรยเจ็ดสปีสารปรมีนโซเวียตมันคอมปรังยกจัดตกดะเต่าเลอะอัตปอนในกาตมเนกรอบใบอเมริกันขนมระดับการีหนึ่งระดับแปลงเนชนามป้อนพรมโรยเจ็ดสบใบรวมจีมวยหนึ่งกาปอนปองระบสพีอเมริกันดำใบเอาอย่างเป็นชอบกาตมเนกรอบใบเหนาเตได้ดังทากาตมเนกรอบใบเต่าบางเป็นจอบหายสหพีบโซเวียตบานเรียบจอมจัดวิธีนาการบันทายคลาดำใบโรคพีบสอบฉบับรอสมบัตินรอมเซนุหนึ่งรัฐบิบาลระบตรงจงคายกะกระดากระซาดเปล่าด่าบันซายอมปีตัวสนะใกล้กระวสันดานโนรอมเซนุนาโกเรขังจึงขนงคณะเชี่ยประเทศฟองถนนประสาทบรรทบมันซ้อมระบอตรงคางพนายกาตูดนาวค่ายใส่ห่าบรรทบปิดง่ายอเมริกันชกตุ่มเนี่ยกระบายกระซาดเปล่าด่าบันรีกาอมปีสกดายคลายการะวสันดานโนรอมเซนุอันดอยแปนนดได้บานมันเจียธารูปโลกเตียงปีจีเนี่ยดักน้อมรัฐบิบาลนิรติใบทั้งไงบรรทัดเมาเปล่าดาบานโซเซนขนมระบายการระบอกครูนอมปีสกไดทลายการระบอกรีอยู่รัฐปิบาลมองรูปมองรวมจีดได้หาวทักครุงหายนกไฮโตล่าตูดโซเวียตบานจวกสมัยนรอมเซนุนาติกรองเปกังขนมสมัยประชุมเชเชดังดาวขณีอมปีปัญหาอาสนะขมายนองการสหประชาชาติชนะมาป้อนตมบุโรยเจ็ดสับใบสหพิบโซเวียตบานออยกับไอเตอรัฐปิบาลครุงการปีมวยไทยมุนโซเวียตบานมันจีออยเพียร์เทรีหนึ่งเนี่ยการตู้เพื่อจานดอกแจงปีพนมเปิงได้ตกแต่บกกระลึกมวยจำนวนโต้สำหรับเยี่ยมสถานตู้แต่ปนน้อได้สถานการณ์นู้เมื่อเต้าตุ่มนงโดยจีจังตัวตู้สกอตเตียงสองขางการเป็นชอบตุ่มเนี่ยกระบายอยู่บสหรัฐอเมริกฮะโดยจีบานเพื่อเอาสหพิบโซเวียตสำลังเงี้ยมองเมื่อสถานการณ์กรมขมายบาบาลังเวงผลตายขนมเลี้ยงคณะปรองเจิงกาสหพิบโซเวียตมันเตือนการปฏิจำนองตู้เตียงสองปีพนมเปิงในลายเตกิโรงจามระโหดดอทไงมาไพ่ประใบมีนาชนะมาป้อนประมุโรยเจ็ดสแปรมเติบสหพิบโซเวียต
สำหรับไอ้ดอเนี่ยการตู้เตียงอ๋อหนึ่งมันไตรเซนตีดได้ดำเนินรัฐบาลลอนนอลเจนปิติกรงมุสกูหายประกาศตัวสกอร์รัฐบาลกรงรบสันไดเซนุท่าเชื่อรัฐบาลสอบฉบับประบอกการปุจิตะเวงตัวเชื่ออย่างนาก็ได้สถานตู้โซเวียตนับนมเป็นมันได้บัดลอยการพลัดโดนโยบายรบรัฐบาลลอนนอลขนงอัดติดจังไกรบังอ่อนนี้มันบานเฟอร์อ้อยไม่ดังนำกรมบาบาวรีรีลอยเปลือกไม้กระห้องยกพนมเป็นบ้านเราใครเมซาชนะมาป้อนตำรวจเจ็ดสปรัมเกบานจับจองบกกระลึกสถานทูตโซเวียตไดโนเซสซอลบรรจุนตั้งสถานทูตบารังโรงจำการนิรเตครวนเจนปิกัมพูชีประเทศทปไตยงตามสมัยเซฮานุบาเมียนตรีบรรทูถ่าเราเปลือกไม้กระห้องมันโจดติกรงพนมเป็นกรงไม้กระห้องมุ้ยกองไอกระเพียบบานนำเขี้ยดาวสมัยตั้งสถานทูตโซเวียตตรงเนี้ยตรงเชียร์โซเวียตเจ้าหายดับเจ้าดำใบซองสักปุ๊กเกมันปราบปุ๊กโรซีถ้าปุ๊กเนี่ยไอ้โจจิมุ้ยบอลลอนนอลโจจิมุ้ยจะกระปดอเมริกันไอ้เลยยังเต้าดั้งโตเนี่ยไอ้ดำใบเฟอร์ไอ้เนี่ยไอ้อามาหมกถ้าหายปุ๊กเกจับเนี่ยการตูดโซเวียตจองดั้งเลื่อนล้านสิบหายบ้าสมได้ตั้งสถานตูดบารังนี่คือเจ้าการอามาหมกมุ้ยดอสมบ้าระบอบปุ๊กโรซีหากเอาไว้บ้านเชื่อสหพิบโซเวียตมันมาปล่อยการควบคุมเพลาตูดไอ้บ้านเป็นเล่นดอกปุ๊กกรมบาบาวในกัมพูชีในโรงจำระหดตอนแต่ดอลอาทิตย์จังกลายบังอ้อในสงครามนู้ตามการเปิดโซเวียตบันตัวสกอลอนุเพียบดอลดอมในประเทศจันเตลเลอร์ปุ่กขมายกระห้องเตียงเตลเลอร์สมบัติในรัมเซฮานุเกตุมโนจิมันจังอัลครูนเกคลายตะจีอาทิตย์ที่ชวนระบบจันไหลผลท้ายการไปย้อนนี่มันกู้จิตติเป็นจัตเต้ได้หายถ้าสหพิบโซเวียตบันช่วยเวียดนามขังจึงหายเวียดนามขังเจิงมันคอนโทรยังไปมันตกพนักการตู้ดอปุ่กจอดไรขมายดอยไทม์จังพอดอเครื่องอาวุธระบบเจนดอกปุ่กเกอร์โฮดดอกชนามปวนประมุโรยเจ็ดสเปรมเตียดผ่องหาดไว้บ้านเชื้อสหพิบโซเวียตในเยอรมันซีจังหวะเขี้ยจิมวยหนึ่งสมปวนอเมริกาบอกขลุ่นโยงตามอดัตมันไตรมันเนี่ยได้ครอบบ้านโจร่วมขนมกาปิเพียซาต่อตัวปัญหาในโยบายระบบโซเวียตบ้านไอ้ดังถ่าเมย์ดังน้อมเวียดนามมันได้มาบัญชีทาสหพิบโซเวียตตัวสกอร์รัฐบาลสมัยเซฮานุไลบอสันเชื่อเกตัวสกอร์เมนูเกนึงอนุวัตตามมันขานปุ่กโซเวียตบางกำปองเล่นระบายนโยบายโดยปรองประยัดเกรงจำเมือตัวแต่สถานการณ์โยเทียบันเตาดอสไรรู้เชื่อสละเติมเกบันดาวไอยุนเทอร์กาสมรจจ์โดยอัตเรียโจกัมพูชีโดยเกเมอร์เขินถ่าใบยุนเชี่ยยุนบานจำหนึ่งแต่ใบยุนจังยุนก็มันขาดได้เจ้ากาเป็นนาไฮถ่าเนื้อเมียนมูลหัดชรานตีดขนมปังฮะใบเคลาคณีระเวงตีกรองมุสกูนังตีกรองฮานอยได้อมปีเรืองกัมพูชีปนแต่อากาศปกติยากเส้นขณีระบบสหพิบโซเวียตหนึ่งยวนขังเชิงจมพุกประเทศจันก็เชี่ยกตาจมบองมวยเตียดพองได้โดยยังบางเคยในขนมจมพุกม้อนรูดมักหายถ่าชนะมาป้อนประมูลโดยจัดสรรในโยบายหนึ่งมโนกงวิจิระบบยวนกมณีมีนเพียบข้อขณีง่ายปิจันคือเจี๊ยเพียบข้อขณีมวยได้การมีนลางตังปีดับชนะมุนมากมาเลยปนแต่ในจงชนะมาป้อนประมูลโดยจัดสรรบัตรตัวจีเมียนเพียบตามตั้งระเบียงโซเวียตหนึ่งเจนกระดอยก็ยวนนั่นแต่เหมือนต้นอาเปอร์เอาไว้ได้หายมาย่างเตียดยวนก็เหมือนต้นยกจมเตอร์ได้แก่กับปงเมียนจีมวยหนึ่งเจนแต่เฟอร์จีปัญหาสำคัญในขนงในโยบายกัมพูชีระบบเกลือจะอัตบัตจำเนยดังตูเตอร์ได้ลงในนิ่งเติบแต่บานสตับเนียเปนี้ส้มสเลตเตอร์มิสันนีทไฮไซค์นิ่งชมนังเลือกยกเนื้อเพียบบรรทอหมกจับซ้ายจีบบรรทอติดดูชนะส้มอลงในนิ่งกันยะรงจำสตับกุมใบคานสัญญลปิพิสาบาลัยขมายจะสำหรับจงมาจับในการไปทิพย์ไซด์ระบอวิชุกมาปอนีทไงนี้ลูกในนี้นบัสดับเนยเนตีสัญญลปิพิสาบาลัยขมายจากสำหรับในตีนี้สู่ดังด้าดโลกสุวรรณทีตะการโลกจากแกงดิฉันแอสโซมาลงในนิงกันยะตามดานสตับโดยตาเตอร์บาดจมเรียบสู้โลกจากแกงบ่า
บาปาจะมีสู้องสมัยป้อบ้านเราใจแก้งในทางไงเนี่ยยืนนั่งเพื่อสร้างกันเนี่ยจุ่มวิ่งตั้งนั่งสมนุ่งบอกปรีมดเนี่ยสนับเป็นพวกกาปีสัปดาห์มุ่นลูกใจแก้งบานหลึกลายทาเปรตพุทธสามนาโกดำได้มีติดตั้งในไอ้ปฏิเห็นเดียนุคือบานบอกจำลองท่อปีบาพนมได้จีตีกันไล่เปรียกเก่าเนี่ยกุมโนบานตรดังหนึ่งตีนุอันจึงลูกบานหลึกลายแม่นบรรทายมันตอนมีกันไล่นะได้บอกบ้ายจึงมาดอกเป็นนิสัยจังเอาลูกจุยเบาสลายบรรทายถ้าตามีจุดนัดตรองนาบันทายมเด็ดแต่อายกับนัดทาเปรศนาโคดำในคืนนกบานนกจุ่มลองท่อปีประเทศกัมพูชีนะบ้านบ้านจุ่มก็สมสมได้ในใจใจอ้อเราเมียนสมรู้บวกจุ่มยานิชนาไอเพียงนั่งก็จังจุ่มเรียบจูนทาเมียนเปรียทอมือเคลียบ้านในนองปีจีบวกบกเจ็ดไปเอาบ้านไปจีสามเณรตำบลหรือก็ไปจีติเขานั้นรองลูกบ้านเอายืนโซธาอัตติตะปะจายะเวขณะบ้านคือได้ยืนปลายทาอัตติตะปะจายจังคาระทอบ้านกลายนั่งจังปีจธาฟองตะอ้อนั่งตรึงแต่อันวัวตามปะจายจังคาระทอได้ปองลูกบ้านปัญญาบ้านในขนมปองลูกบ้านโซธาอัจเจยะยีอะปะจะเวเคยทวายังใจวรังปะเรพดตังตังยีเวะตีเวะใจตาสักปะเดคีตาเยะปุตหะสักปะเดคีตาเยะเดียงสักเมะกะสักเวียตาสักปะเตรีสักปะสมปะสักสานังปะเดคีตาเยะยีเวะเดี๋ยวให้เรียกเอาไปเนี่ยปะเดชะเตะเนี่ยทางบ้านนั้นคือคางพนาดิเปรียตามนาโกด้อมพระองค์ลูกโซดยานุชเตปันท้ายคางประกาศที่กรุงโนโกรซาพระองค์อัศวธาเจียจังตีบ้านลูกอัศวธาเจียลูกโซธาเจียมีในตะออมมีอาหังบามยมโซดต่อเสียเจียมาเยี่ยปะจะเวเขตวายังใจวารังตังเยี่ยวเยี่ยเวียใส่สัตย์บาดีเคยจะเข้าเคลียร์ปีใบกันไรเนี่ยมวยเข้าเคลียร์ตรองขาโนโซอาเจขาในโซตะเจดอมะเยี่ยขาโนโซอาปะจะเวเขตวาขาในโซทับปะจะเวเขตวาบาดอ่ะคือจะโซเข้าเคลียร์ไอกลายมือเจี๊ยโซทับใส่สัตย์บาขางสามนาโกดอมก็อังลุงโซใส่ดาตาบาปะเดชีตาเยี่ยอุณหะปะเดชีตาเยี่ยเดียงสะเมะจะสะวีบาสะปะเซระสะปะสัมพอสานังปะเดียะตะเยะยีเวะเตเวะเฮระเจ้าเปะเนะปะเดชาเตะเนะทังปุถังสารนังเกียชามิบาลัยจมเปรไม่เอาอโลปังตังติงเคลียบาดมาเยื่อเยื่อเตยปิจารณาตาตาได้เยื่อปิจารณานี่ดีมีปิจารณาฟังนะบทตัวจีออนลูกบาดยัวหรือกำยัววิทย์ว่าเยื่อบาดตัวนี้จีมัตเพียบแต่ตากาตองกาทอนี่บาดอาเจียนี่สำหรับขยมขยมตัวเรียนตลาปลายจวงกัวมาในอาบกเจียเจียนั่งเปรตาวิจีบาดจังหรือก็เจียยะปลายทักเจจุ่มเนี่ยบาดโปรเจเยื่ออาจุ่มนัวเตยจีเยาบ้านต้องติดตามบาลีจังยืนยืนอาชาเจียเจียเยะปลาทะเจียหรือก่อเจียเจียนั่งปลาทะวิเจียกับบานบานจังในขนมนั่งจำนายจำนายเจียสตีอันเบียนอาปลาทะวิเจียหรือก่อเจียบานจังคืนทามก็จะใส่อามวยใส่อัดอาเบียนได้ดับตัวอีกนี่ดอมแม่เจียคางอ่อนก็ใส่แม่เจียได้จังมีในดาปีนั้นมันอายดักทางดามานเตียวตาบอสในยืนดักแม่ยีอัตรายเตรวมมียีมียีแม่ยีนั่นเจี๊ยปลาบานสำหรับแต่สตรีมาปลาเชี่ยบอสมันบานเตบอสนั่นคืออัตรายมียีสตรีมีนบอสใบยังเตบอสจะหายกอลบายกอลบายบายบาจังเขาเนี่ยมาปอกเตี้ยคางประสามนาคูดอมปองลูกโซธาอาปะจะเวเขตวาแปรมาวท้ามันมีนมีเยียโปรมีเยียในจอมนั้นมันมีนมีเยีย
รีอาณาหนังประกาศลูกหนังบานที่บาวิเขตฟ้าหนังปลายท้ากาบังการลูกปวดฟ้าฟ้าเมาพี่ปวดฟ้าปลายทะลุไอ้ดอวิเขตฟ้าหนังวิเขตหนังปลายท้ากาหรือก็บังการมาดูจียืนทำไงเยาพี่หนังมาประดุจวิจจอยันในทาวิจจอหรือก็ปนมอาการวิเขตหนังวิเขตหนังแปรเมาทับหาหาบังการสาบเลยดูตาไอ้จังเลยน้องตอนจังยีท่าอาปัจจาวีเขตฟ้าปลาทามียีต่างลายจังรอยไปตะบอสไรนั่งมันแมนประกาศลูกนี้ตีแต่ถ้าเรายังบอสไรจะข้ามประกาศนี้กุมโนวิ่งกองลูกเสียท่าเมียยีปัจจาวีเขตฟ้าปลายเมาทามียีตะบอสไรหรือก็อาก็ทาเชียงมาได้ชีปัจจัยได้ประกาศลูกนี้บาดยังเคยทาลายนั่งตรำตรึตรองทามาตายนั่งกอดเมียนตัวในตีประกาศโลกจังแม่นปลัวปกมันแอดมันอายประกาศโลกนั่งบานตีจังในขนมเปี๊ยนั่งเบียดซ้อมเบียดซ้อมเชียงบาดไอ้บาดตัวมาตีดยืนกายตรองยางใจวรังยางใจวรังโดยขี้ปั่นแต่ถ้าบ่ในขนมเคลียปัดสายนี้ยืนแปรถ้าสมบูรณ์อายเรื่องกันดอกสบายกี่วอร์อย่างไรนั่นมันแมนกาต่อจะใส่ถึงออกทีบ้าจังเด็ดในทาบรอนั่งก็ประกาศฟานได้คนไทยมายิงยิงมายีนั่งมาตาคางดาวมาเอาจะจำใบเตยประคางปีอยากใจบารังไทยมายืนพิจารณาจังเด็ดในทาพิจารณากันนักสบายใจกี่วอร์นั่งเลือดใส่นั่งสบายไว้บอสมัยโบราณพองเตียงประเทศดีก็ได้เตียงประเทศอ้อนเลือดพิภพโลกนั้นคืนขาสบายนั่งเดือดกาดลางลายสาสตรายกรุบกรูบบ่านั่งมวยไอ้บานตะตอตะเตี้ยยืนมือเปียถาปาริโพตังปาริโพตังนั่งแปรมอธาหาหาอุจจกบ่าจะหาอุจจกต่างลายนั่งคือตาตาการตาตาบ่อรอหรือก่อการลายสาสตรายบ่าจังโฮบ่าหายต่างลายนั่งเพียรามยิงบานคืนขาบ่อรอเจียเจียเนื้อฟื้นหรือก่อเจียสตรายเนื้อฟื้นบ่าจังไปยืนสักตาปีนั่งมองมายีนั่งยืนในตาสตรีนั่งก็อ่อนลงจีเนียเพิ่มมาโฮมาฮะเรื่องโฮเครื่องจับไปตรงปลายสุกยางนั่งนำไปเยอะเติร์สไฟต่อประซองตรงเนียตาประตาเขานั่งก็อ่อนฮะสตรีนั่งมันมาจีเนียเพิ่มได้ตาตั้งยีเวียตีเวียตีตาซักตาเมียนในตาเอาตั้งจัดมันมือเคยกมาตายีเวียนั่งปลากระมามันมือเคยตาสีเปล่าบ่ทีวันนาทีเวียนั่งปลายทาทีสตรีกับผ่านได้ไอ้สตาสานั่งคือตาขนมเคลียนั่งจังตะเจียตาเอาปิจารณาแต่เรากาสำลักตัวตาสานั่งบอกยังต้องมีปิจารณาได้สมโตใส่ตาสายืมมันอายยีตาเยอะคอนั่งมาปิจารณาบางที่ปัญไตกลายนั่งบอกยืมโตตามปีโบราณฟองลูกโตตาตังยีเวียตีเวียใส่สตรีฟองลูกหาเอายืมนั่งปิจารณาดอยซอลตะลอบตึงมือรูกายตะบอกออกมาต่างลายตะบอกเต็มบอกันต่างลายนั่งตาที่สะอาดปานดอยตาเอ้ยจังยีจังอ่ะจังวิเคราะห์ทาเบียทานั่งเสียงเสียงขี้ปนแตนเลยจะกระไดในการออกปลายนั่งเข้าขณีโดยจะชวนขณีมาชวนขณีเที่ยงบอกยืนเปรียบเทียมมาประกาศนี้กรมโนโกนิตาตาเยี่ยมตอบอกปลายตะปีมูจีนหาปะได้เคียตาเยียมาปะได้เคียตาเยียนั่งปลายเมาทางบันตังจะได้สำลับจังเนี่ยออกคณีปรองทัวร์จีเคียตะก้อที่หอจ่าเมาปนไปองทับปะได้เคียตาเยียปลายทางไอ้กรมตังจะสำลับดอลอ้นนะฮะปะได้เคียตาเยียปลายทางกระตุกมุ่นไปสำลับมาทางคอทางอ้อนั่งยืนตรึงพิจารณาทำมันเติร์ดเวอร์ดีได้ก็อ้างมาก็ทักเดียงสักปลาทักกาสำลักต่อท้องเมียกะสักเมียตาละโหดอเติร์ดมันดูมาปอนเนี้ยดีก็สักมาปอนเนี้ยครับนั่งเมียนบาปทางหน้ากรอดบานเกิดจังอ่ะฟองลูกจังเย็นจังจังในขนมนั้นยังเคยตรองกลายนั้นดูดีฟองลูกบานเซธาปะได้เคียตายะอุตหะปะได้เคียตายะเดียงสักเมียกะสักวีบาดจังคืนทาปลายมาดูนี้เดี๋ยวตัดปะเสร็จตัดปะบาดในขนมยังคืนทาดูนี้ตัดปะเสร็จตัดปะปลายทานเนี่ยบูดังลายใจปิจารณาเรียบบ้อง
อยากบองไอ้ทีอยากบองสำปอสาหังเรียนในทารูสมบัติยืงปลาคืองก็โอ้ปลามาใส่จำไว้เอาพอยืนนั่งบานทานนั่งเอาเลียบองเจ้าเต้ต่อประเทศเทียตะเยียเยียเวียเตเวียทางการทางเชิดสำหรับผู้กุมาสำหรับมนุษย์สตรีทั้งหลายนั่งก็เตรียบองเจ้าเต้บานให้เร่กาวไปเช่นนั้นหลายนั่งยืนทางพระองค์ไปดูที่นี่อาเมียนดักฮะทางการตีให้เรียกเอาไปปลายทางติดตามอำนาจระบบศาสนาประกาศนิกรมโนนับรัวให้เรียกนั่งยิงอาปลายบานทางจิตการประกวดตื้อระบบศาสนาประกาศเอาไปนั่งเมียนในกาศาสนาประกาศนิกรมโนปุริสารนั่งบานปัญญาอย่างนั้นนั่งบานให้บานนักปฏิบัติช้าเนี่ยเนี่ยทางอะไรนี้ว่าเนี่ยนั่งยืนปลาเลยครับเนี่ยต่างหลายตัวบรอนั่งหันยืนยืนปลาคนนี้ปลาทำเนี่ยมาได้นั่งปลาครับมันปกติจังเนี่ยต่างหลายมันพร้อมปกติกาสำหรับใจนี่ชาชานี่บาเตะเนี่ยทั้งยืนในแต่โยมมาทัวร์ตีนจังลูกมันเอาสำหรับใจนั่งโยมมาทัวร์ตีนแต่ตามลมอ่างในมันถูกกุมเชียร์หรอกศาสนาประกาศนี่กุมโนโกตัดตีแต่เอาน้องทางทางศาสนาสามัญกูดำมันตายดอกน้องนี่ทางศาสนาเก่านี่กูมโนกูอังลูกบานทานเนี่ยปฏิชาเตียเนี่ยแทงกดแทงตะระนังเจ้าแชมีเมียนในทาเนี่ยมันอาจจะจับใจต่างลายนั่งโยมอทูตีนบานเต้ปัญตายสำหรับบกูลครูนไอเนี่ยไอสำหรับโยมทูกาฮุกลูกไอบานนี่กดแทงตะระนังเจ้าแชมีเมียนในทาเนี่ยการพุทธศาสนาต่างอ้อตามใบประกาศนี้กลุ่มโนโกนสัตว์นั่งอาจสำหรับไตรโยกมาทวีเจียหาบางสำหรับกลุ่มไอ้บ่าจังในข่าวนั้นคือการเรียนจำนวนได้เข้าคณีแต่ใบนี้บ่าตีมวยคืออาเจียทางทางเก่านี้กลุ่มโนโซตะเจียต่อแม่เยี่ยมเรียนในทางบัญชีอัมพีสตรีต่างหลายที่เนี่ยบัวได้เกิดทางเมียตาในข่าวโลกนั้นปัจจัยในเยี่ยนั้นคือบางประกาศโลกแต่ถ้าเกิดเข้าไปหลายนั่งดอกอ่อนการเอาทางอาสตรีทั้งอ้อนั่งมาเยี่ยงอ้อสตรีนั่งมันหายประกาศลูกบางทีดาวโจทามเนี่ยเยี่ยงอาปัจจะเบเกตว่าแต่หายสตรีทั้งอ้อนั่งมันแมนประกาศลูกที่อ่านรู้ทิศเปิดแมนฝั่งไหนตามวัดก็มีกำหนดจังได้ดาวสตรีมอาจจะคือประบาดเองจังบ่าไอ้ตอบตัวต่อหางมกเนี่ยยางใจบารังไปโปตังสตรีสตรีทั่วมาได้ยังไหมบาบาจิตาหางดำอันนั้นโยเตวิชานาตอคเนียอาทิตย์แต่เขามุ่ยติดนู้คือใส่สแตนเอาอันนั้นใส่สแตนบาบอกว่าอยู่เป็นเยี่ยมเปียคาเต็มเลยขนมเต้สแตนนั้นอาไปคาจิตกาไปเจอหาบานได้หรือมุ่ยยางน่าจังโยเตวิชานาตอคเนียเต้จำชื่อท่าใส่สแตนมันอันเยี่ยมสแตนขนมนั้นบานเต้บาบินได้ทำไปจิตเริ่มเยี่ยมเต้สั่นลังเกียจปีกาสำลักไอ้จำนายบ่ยืนเยธาใส่เตะอันนั้นบางคือเยยมปีสเตะระบอหนักบูทั้งหลายเยี่ยบ้าโดยเปียทางกล่าวนั่งกีดาธาสปะเตะเรสปะเนี่ยเบียนในธาเอาสเตะทั้งหลายนั่งบานเลียบ้องบ้าจังชมอธรรมปนังมาพนาทีบองปองบาสาวบาสกาหรือก็บอบเจ็ดที่ประซองอ่องโลเบียนเตยมันเป็นจัดหรือยางนาอย่างนั้นตรงการนาไปโต้ไอ้ก็ส่งไอ้ก็อ่างซู่ตัวดำใบเข้มตุ่มยวลนะบ่าขอบคุณบ่าขอบคุณลูกใจเกลียนสำหรับการบอกสลายสมนุนบอกปริมดในครั้งนี้ขยมมีการชงเงาติธาทอแต่งไล่แต่บานจำลองแต่นึ่งเกินหนีเย่แต่ปีเรื่องกุศลเตะเจ้าหายแต่ไว้บานเนี่ยสู้จีซาเวียร์บอกแต่สามนาโกดำใบจีเชงมาแต่ปีเรื่องสำหรับปีเรื่องรูปแบบวัยดานปีมันนึกใส่มาเหมือนนึกเพราะวิ่งเตียงคนสมบัติเนี่ยตัวมันจะมาจังโปรยบางยี่ปีเปรี้ยคือสมได้แต่ละบุกกลได้อาจารย์บุกกลดงดำได้เห็นได้บังดำใบจิกได้สกปรกบ่เหมือนนึกกรุ๊ปเนี่ยนะบ้าตาครองนั้นก็จ้องจ้องยมเรียดได้ยมจ้องยมเรียธาการได้ยึงการประกอบศาสนามาดอสับใช้เมียนเปรี้ยนั่งต้องออกพรางพระองค์บานตราตั้งหายคนตายในตามบทว่าลูกทำตอนที่ปัญไตกาได้ยืนจำลองทอปีปฏิมุ่ยจะการปฏิมุ่ยเนาะได้เกี่ยเรื่องจำเงาจังหวะไกลโลกอดจำลองทอตะวิเข้าตัวกาติดตามโดยจิตทอตาตรงตรงตัวศาสนาปรากฏนั้นจำทอปานเรียนจำทอปานเรียนนั่งเวียนปี
บาทอรบกคางบรอนั้นมันโตธาเนื้อมูไตเซปราพระกเวียตูปราพาตูปราสมาสามพุทธไตเซปราเปดาจังบางลือในครองวัดอารามโดยจิตาจังบางเตยเตนดีในขมิ้งจังจังบางเตยปฏิเสธมิ้งจังในขมิ้งนั้นก็โตธาเนื้อมูตาสาปราพระกเวียตาปราพาตาปราสมาสามพุทธตาไอ้เข้มสนาเต้เข้มชูได้เข้มกาไตบอมที่ก็เข้มชูชมวยลงดีนะสนใจกับเข้มในขมิ้งยังดูเยื่อลือโซเกโซธาบาไตเต้มันไม่โซตัดตาสักทีบาไอ้เข้มประตัวมาเทียบดูเยื่อคอระบอกมาเยื่อที่เอาจะไตเจ้าทอมจังที่เอาโซนจังดีที่โซธาเนี่ยมูเซเต้ปรียบแก่ตัวเบียโต้เปรียบหัดโต้เปรียบสามาสามปุ๊ดโต้เปรียบต้นไก่เยื่อเปรียบอาภิริยบาจีพระที่เรียกจะตามบรอนังสตรายิ่งเนี่ยโตบาจังเวียนในทาปองลูกลูกโซจะตามได้บรอพิจารณ์หรือก็สตรายพิจารณ์จังทอนั้นก็ยืนอาจแปรอาจแปรตื้อตื้อเวียนในสระปานจำนายใจตาทาตาสะยืนแปรตื้อสระปานตีตัวทาตาสะนั่งดีจีตำบองจีไอจังตื้อสำหรับสัตว์โลกจังยังเกิดทาทอได้คำบุพพศาสนาทีวีจ้ามันจังเอาสำหรับตัดโลกเจ้าองไม่บานตัดคอนังโจมแล้วหรือมวยก่อคอนังเดียอาชายืนจะล้อมแต่ตาพิษตาก็ทาบานได้นะบาทยังมันเห็นทาตาจัตนานามุ้ยเตะกรันทาคลายใจโลกองจำลองเกียร์ตาปะเลยนั้นโลจำลองไปเข้าบาปรู้ยังเคยทากาโตทอประกฏศาสนานั้นจะเดินแต่เข้าเคลียร์แต่ตามประเทศมวยมวยนั้นบาให้น้องนังได้ช่ำช่างจำเรียจูนปีหาบัตรยิงยอดทอต้องอ่อนออกมาไปบานยิงดังเข่าแห่งตื้อยิงกลมโซท้ายยิงออกไปยิงนอนเพียไปบานยิงดังทอนังเข่าตื้อเอาทีฮอดูจะลายเนี่ยอาเจียมาเยี่ยอาปาจะเวกิดว่าย่างใจร่างไปทุกตังเจ้าบัตรนาจีปองเจียธาสตรีมันแม่จีน่าประกาศโลกมันแม่จีน่าประกาศใจวอประกาศไปทุกตังนั่งไอ้เจ้าลูกบาลในช้างลูกบาลในชีเป้ไอ้เจ้าเดี๋ยวเขาปลายนั่งอ่ะจะเมียนในทารือมุ้ยก่อที่กาปลายนั่งเมียนใจตนาอย่างนาอย่างนาติดเต็งจีแต่ตานาในกุ้งปรังยวนให้นางเตียมขนมสมัยนาในกุ้งอ่ะมันดังทาจีปลายต่อตานั่งรือมุ้ยอย่างนาปลัวต่อตานั่งมีใจคลองขัดสังเกตมจีเชิญแต่ขนมสมัยจะเสบใบดอนั่งเมียนในนามุ้ยดังทาตาเนี่ยต่อจีเนี่ยเสน้องใจรือมันใจเต้จังยืนตัวบาปโยนะตัวทาสแต่กรงจุ่มนุ่มบาปรวบอ้อนลูกเมียนสำแดงได้นะสำแดงดอกสอกไงนั่งลูกทาคลุกเล่นใบได้จังลูกเกียบตายยืนให้ลูกเกียบตามเลยขนมสุขเพื่อใบดอกนั่งก็เมียนเกียบได้ตาบาปยาไรยาบกูอ้อนนามูยาบานตาดังโจเนี่ยบ่อทรายเนี่ยจินมาทรายบุ้งพลื้หรือก็จินมาบ่อทรายเบียซาปลายนั่งนำใบเอายืนออกเนี่ยนั่งบานตั้งบานยัวถ้าปลายนั่งปลายทำมาจากฝนตกก็ตาปัตตันยืนยาวปีปลายแต่นั่งยาวมาประจานะบานยืนมันตำรวจนี่ฮะยืนในตองหาทอนั่งกระต่อระเบียงขี้นี่ขี้นำใบไอ้นำใบยาวทำไมยืนเจ้าทอปลายนั่งต้องออกเนี่ยล้างไอ้ปีมุ้ยปีปีแรงชัวขี้ถ้าทอปลายนั่งเติมตำรองปีประเทศนี้ปีปีโน่เดี๋ยวมันจะมีทางตามจังคือท่าปลายกาปัตเจ้าทอขมาเด็กชมในจังมันแม่ละตอนดีเตโปรอันดีอัดใจบลายเตรอขายนี่ไอ้สมัยตามนุ่งก็อัดได้รวมเวียนจำบานเตยดอกเต็มดีนั่งกอดบานอาอังหาบลายมันแม่เชียร์ตอนดีเตไอ้เข้มเลยจ้างบลายขมานั่งจำบานเตในขนมเฟซบุ๊กบาปราคาเวียนบลายเราจำนวนมาเผยตามปีหายบลายเชียร์ประเทศนั่งจำนวนตามสบายปีหายนั่งอัดดอมบลายจังอาลูกออกเนี่ยเรียนตื้อยืนยัวหายถ้าปลายนั้นเมียนปีไอ้คล้าหายแต่ทำไมยืนพอปลามาตอบไงหรือออกก็ในกิจการดาสหาดาเอดาสเอไอ้จังเต้เมียนในทายยืนในปลาเบียตาปลายนั้นจานนะในท้องปีได้ยืนเมียนตอบไงโดยเบียตาปลายคอตั้งปลาเจียเบียตาปลายเดือดรำไตรบยืนอ่านจังให้บัดสันยืนอ่านยืนปีศาจแม่ยืนอ่านท่าบ่อไอ้กูพกพกบ่อยพกอันนั้นบางครั้งได้ยิงยอดเอาตัวดักยิงยอดเอาตัวดักพกตังเข้าห้อยที่สาวบลัยมันอาจจะได้เปรตพกตังไม่เปรตพกตังบางครั้งได้ยิงจังเสียเจียสมัยยิงเสียขาบ่อยพก
tăng ca bò rì phúc, tăng ô bò phúc bò rì phúc, nâng tư trầm trư, ba bàn tư chia phía xa tầm rai, ba ní cò nà dự bò rì bọc nhóm mà dương trà nạt ọc nế, nông niêm dương tà lanh, bà bút tà sát nà đôi chí nế ta, ba chăng tùm ô lô, à phây tô và xa miên lưu lua khả ná, ấy tùm ôi lô chuộc chăng bà thò tiết ba chăng tùm ôi kháng ôn, bà tò tùm lua đi bà ọc côn. Bạn. ลูกชายแก้งสำหรับสำนูจังกราวในขนมสัปดาห์นี้คุณจังจะไปสู่โลกธาโลกไตจะบานเลือกลายธาในขนมปฏิกันปุจิยังคือมีนเปรียต่อคล้วนคือเปรียนักจีสตรีคือเปรียกาวเนี่ยกลุ่มโนนึงจังในตามประสาทเนี่ยในขนมปฏิกันปุจิยังเคยทำมีนกาฉละรูปเปรียจีจราในตามมาจึงแจงประสาทหนึ่งไอ้บัดตามมายืมมือไอ้กระซาไปจะบอลแต่บอลเตะจีเนตเซ่แต่ขมายจีเนตเซ่ก็ได้นั่นคือทานุคือจีเปรียปุตสามนะโกดัมในอินเดียไอ้สำหรับลูกวิ่งกาตัดเซ่แบบนั่งกาปูเปียแบบนั่งถัดตาวิจิเรื่องตรำตรได้บ้างบ้านออกกุนนะออกกุนนะเปียนั่งจิตเปียลอ้อมุ้ยเดาโอนบานตัวมักยมอักชมกระจังเยยูห้อยยมจังนะยมจังปลาทาเปรียปูเตียงปลาพองนึกยมสกอตังอ้อบ้านสกอตาชีประปูตามนะโกดำปีมุ้ยคือพองมันเสียสมปูเต้พองลูกกรองสมปูบ้านลูกอัดเสียสมปูเต้หายปีปีระปตามนาโกดอนนั่งการนาปองลูกประเดี๋ยวมีเตรียมตัวลูกใบแพร่นั่งตื้อแข็งกายจังกีกีตัวฟงวัวนั่งอ่อนตื้อลงกายปองตื้อแข็งกายมาโดยจุดพลอยโจเลยวันกีเธอพลอยแข็งกายไอจำนายประกาศมีกรมโนโปรสานั่งปองเสียสมปูดในเจ้าท่าป่าเฮาเยอะกบแพร่ระบอบปองนั่งอ่อนใบตื้อแข็งกายที่คือใบตื้อแข็งไรบานจังการนาบะยืนคืนเปลี่ยนในตามภาษาเรียนเสียชีวิตสมบูรณ์บาดแค่หายกรงมันหายกรงที่ที่หายจอบาดจอเปียโน่ตาในจอเลือดตาชุกนั่นคือประปุระบาดแไม้ท้องลูกใบตัวตื้อขังเลยไอ้ประสาแต่ใบตัวตื้อขังเลยน้องเรียนเชิญรอกันอ้อที่บาดโดนเนยตัวเลบาตีก็ใบตัวเล็กได้เลยจำนายตาในเนียตูยางประเทศแม่แต่บุญโดยเฉพาะเลี้ยวก็เรียนใบตัวเล็กได้เนยประเทศทีมก็บายตัวเล็กคนไทยในข้างงานจะทำเชียร์เราหนึ่งมันดังทำอินเนอร์สอบบายตัวเล็กประมาณได้สอบไงปากชมกรอนดังหาดูเชียร์เปล่าในบาปูนก็บายมาเล็กได้จังมินในทางบ่อเปล่าอ่องงานได้ลูกเสียสมปูดหายไปกับเพียงหมดตื่นเล็กนั่งปากเก่านี้กุมโนปูนซาตบอกแม่ได้ตอนจิตใจหายจำนายเปล่าใบปองติดมาอ่องนุชมัวทาก็สวาระตอนทูสอบไงกี่จะเตะทักกกะตอนทูเปรมันชันดีกกะตอนทูนั่งเปรียบชันดีบิดจูบออกเนี่ยตัวกกปลายตัดตักกกะนั่งปลายตัดแข้งเมียนในถ้าโยสัตไอมูจะดักนองตรงเทือกเบียซามาเลยอาตักกะตุกหรือกกะบ่าไอตัวนายตัดเทียนนั่งปลายทากาฟื้นจีนจังเมียนในทาเย็บตุยนั่งเคลียดาบ่าสับเทียดีแข้งมกนู่บ้านมันหายโยเปียกกักนั่งแต่ปลาสัตว์เทียบานเต้กลัวปลาไหลสัตว์เทียนั่งปลาเมาตะกาพื้นเตียนมีในตะกาโยตัวสมบัติหลายจังดิกนองเคลียงแต่ใจเตียนดอกแต่เนี้ยได้ออกเมียนไอ้จังกกกะปลาเมาทากกนั่งบานกะบัดทุกตุกใจยังเคยทาเรื่องไอ้จีเรื่องจำไรปัญตาบักชมดังปลาหมาอองนั่งมันมาชิมจังเต้ปลาอองลูกชิมกกสบะฟังทูเขาสว่านั่งยืนเบียนในต่อชั่วโมงต่อสัปดาห์ไงที่หาเปรียกของใต้ทำไมยืนเอาจะนาเธอจีมันไตรทองคางชบังที่นี่เจ้าปีบาเมาอย่างไรบาเมาบาโยนเมาที่หาเปรียกของใต้เนี่ยมีในตมีตัวร้องจังบาของใต้ก็เมาปีไอเมาปีเขาสว่าระปลายตาสว่างนู่นไอตอนสว่านั่งจีนี้ที่หายมีของใต้โดยสัปดาห์ไงที่หายจืดมีใต้เด็กนมจึงได้เนาะเด็กน้องได้ยวนสับไงบ่าได้ยวนเยอะไปขมายตาลูกบ่าไอ้จังยืนเคยตาเปล่านั่งใบมุกเลยนะฟองใบมุกตื่นลื้อจังเด็กน้องสมัยกาลนั่งกินยิ้มปีราชการบอกเปล่าองตะบงในปุตตะนะตรองลูกใบมุกตื่นลื้อเนาะตื่นลื้อเมียเนาะจังบ่าเมียก็ตาคล้างที่ออมเมียนเคยเคยโจเลยที่เธอมวยได้ยังตื่นไอ้ลางตื่นลื้อเมียแต่ยังตื้ออดมีนพลอยเลยการจึงตะบงดังหายกี่หายยืนตำแหน่งไอ้โกสวาระต
ับไงเปรียกสวาระนั่งเบื่อยืนกันออกตีไรคืนเชิญนะต่อไอ้บ่จังใช่ไหมเมียนตะปะตังตะซิมตะตุเตยูนเวียดนามีตะไลตีตะไลตะกำตีกี้ตะคือไงเปรียกสวานั่งตอนใต้มันนอนขี้ทากกสวาตะทีเต้นอนขี้หายสวาอย่างตื้อกล้ามันหายสวาได้หายทาเปลี่ยนแล้วลาตะหายหานมาอย่างตื้อบ้านน้องกาพจิตเปรียก็สวาระสัตย์ที่บ่าให้บานเปรียมอองที่แต่เกิดสปานั่งประอองลูกใบตัวที่ขังจึงมาขณะคิดฟื้นแรงเปียกปอนนั่งแต่เกิดสปาโดยเจ้ากาจองสิ้นเมตรายที่จีดามนั่งมาที่จามตายคือมุกใบตัวที่ขังจึงดำใบสังกอธาศาสนาบอกแต่เกิดสปานั่งประอองเมียนเวทีโลกเลียเปียโดยเจ้ามนุษย์ในขนมรูปบะยืนมาสตานั่งก็โต๊ะโลกตายเสียแต่ข่าวคล้ายดิแต่กระสปะนั่งขมิ้นสบังปลอตรงดิเสียข่าวคล้ายใบโลมาค้างกันใบประกุฎศาสนาใบมาค้างเทียดกันใบปรุงมันศาสนาเนี่ยคลาจัวจะล้มหายปองนั่งหาเปลี่ยนเรียยมาที่ตอบไงเรียนจะล้มเชื่อหน้าอัศวะหาเปลี่ยนองนั่งเชี่ยเปลี่ยนกระสปะดิบาดนั่งใบมาค้างโลกันเปลือกเคราะห์ใบมาค้างโลกันเปลือกอ้อจะมาเรียนเวทีเวียนมวยหาเกาซ้าเวียนมวยหาอาเกาซ้าโดยยืนเนี่ยแต่มาหาเจ้าอาเกาซ้าไล่บัดเจ้านั่งมาเกาซ้าเหมือนในจะหาหานั่งหยุดตัวยืนปีตัวยืนปีอาเกาซ้าเกาซ้าจังอ่ะบ่าไอ้จังที่กรานมือหานั่งยืนดังง่ายเปล่าเพียซาเปล่าอิปรุงมันซาสนาหรือเพียซาเปล่าอิปปุตซาสนาที่ดังสู้น้องเวียนประกาศสปานั่งเวียนอักระพ้องหล่อพ้องบ่ายจำไรเปรียเซอามีไตรนั้นพระองค์บายตัดตื้อขังตะบงบาให้พระยืนจองดังกาก็ตาพระองค์ลูกไรนี่เพียนเลยนะก็ยืนตื้อดอกตรอกเปรียสายตื้อยืนตื้อขังตะบงบาพนมนั่งตื้อบาปีนั้นยืนกับบางคืนบาพนมนั่งจะรู้เปรียมุ้ยบายบกตัดตื้อขังตะบงปีนั้นบางยืนพยักล้วนอ๋อมีเปรียทมาในขนมลูกนั้นบายแบบพยักตัดตื้อขังตะบงรู้ใช่จังเมียนในตาตัวกินกับน็อตใช่ไหมเมนาตามนี่ประธานลูกเอ็มในทาวน์ดับองลูกเมียนตุ่มรวงใบบอมจังนั่งยืนบานยืนตอนทานบ้านมันแมนเชสเตอร์ตอนทานได้บ่าจังเนี่ยแต่ตอนทานถ้าแปรใบมุมบอลชาเชียร์ตามมาคู่ตอนนั่งเขาอ้อยบ่านั่งยังกรอนเมียนจุ่มเรียบอ่างโดยเนื้อภาษาใบย้อนเมียนตะลักเมียนตะกาเมียนตะจื้อเมียนตะโบงตังอ้อนึกน้องนั่งบ่าสมอกุลบ่าบ่าลูกชายแก่งสมมุติสมนุติเตี้ยมันบังมันเขียนบานจับอารมณ์ลือโลกเมียนภาษาท่าเปรียกเก้าเนี่ยกุมโนโปธิสัตว์ให้บางยี่หนึ่งยี่ท่าเปรียปุ๊บให้บานในท่าโลกบานตรัสจิตเปรียเธอให้บานในยี่ปีเปียท่าโปธิสัตว์บานในท่าในขนงชีวิตมุ่ยได้เหมือนตอนบานตรัสยังไม่บานจีปลาเปียท่าเปรียกเก้าเนี่ยกุมโนโปธิสัตว์ทวิ้งบานอะไรจำออกคนน่าจะยังจำเรียบบานยุ่งปีศาจออกมาเลยนะอะไรประกาศนี้กุมโนยืนยูราอิมินในทับเรียบบอกให้จิตรีชุบประกาศนี้กุมโนโตดิอังมินในทับปูที่ปูที่ปลายมาทักเชี่ยมลูกเหมือนแมนปลายทางเชี่ยเนี่ยได้มาตัวมาตราตีไอสัตว์นั่งกินเศษโตมาทับประอานั่งโตประต้องติดห้องปักปักนี่ก็น้องนั่งเหมือนแมนปลายทางเชี่ยดอกตาตีโตดิสัตว์นั่งมาเศษทับปูที่ไอโตทับประอาโตประต้องมาไปเตี้ยท่าสักพักนี้ก็ปลายท่าสักอย่างไรในบางการลายในขนมลูกนี้อาโจ้ใส่เจ้าที่มันลุกในขนมปูที่บางแต่ห้อมันท่าสักนุ่มมีน้ำเปลือกกระไรสักนุ่มมีน้ำเปลือกอ่อนกระไรสักนุ่มจะสักเดรชานกระไรสักนุ่มจะสักมันแมนสักเดรชานกระไรจังพระองค์ที่มันลุกอาเจ้าเก่าบ้านดอยซาพระองค์เชี่ยมาเนี่ยบางโตในขนมนี้ก็ท่าการที่ทางเจ้ามาเยียปัจจเวกิทว่าปลายมาทางพระองค์จีเนียบังการโลกย่อมมาตายอย่างไรในท้องโลกทำไมแต่เด็กต้องประลองตะกูเยอะดอกกายหายกระไดดอกโลกโบกระไดตัวเยอะโคนตะกรกระไดโคนนันออกกระไดตัวเยอะอาแต่งลายในท้องโลกกระไดดูให้เจียประโยชน์แต่พระองค์บานใจตกหาเจ้ามาเยียปัจจเวกิทว่าในเองยังยืนคงแปลกจะล้มตับไตจะล้มตัวเชียโปรดิสักจากโปรดิสักน้องเขาบาจากโปรดิสักมันแมนไตได้จังเต้แมนไตทำตัวแมนตาดังหยิบแปรได้เขาห้อย
ปูดิสัตว์นั่งปลายมอทาเชียมันลุกได้สัตว์ลูกถึงลายสัตว์ตานิโกะได้ตามเอาเนี่ยเชื่อว่ามันลุกฟังเห็นนะบาดจังบกัวถึงลายนะตุ้ยเชี่ยเปรียบตามนะกูต้องการพออมเปียไตจะเชี่ยถึงตอกเชี่ยโน่ลูกมีนไตจะเชี่ยอาจจะเอาสัตว์ตานิโกะนั่งไปเชื่อว่ากรมลุกฟังที่ให้ลูกนั่งทาปูดิสัตว์มันแม่ลูกนั่งเชี่ยแบบปูดิสัตว์ที่เมียนในตลกอาเจ้าอาญานาไปเจ้ากรรมบ้าไม่จังนะจังยิ่งใจเต้นนักมาอยู่เลยจังบ้าบ้าแต่พระเจ้าบัณฑิตสระวิชุขมาปชิติมิตรัยเนี่ยที่ไซน์โยลปีเพียร์ซาบาลัยขมาคืนทานดอลเปย์ละบรรจบหายยังขยมผสมทลายน้องกุลตดอลพระยมบัณฑิตบานตามดานสระเนี่ยตีบอยยังแตงฟิดได้มาโฮดอลที่จังบรรจบนี่ไอกระส้มจมเรียพองในทาบรสันบาพระยมบัณฑิตนามุ้ยมีจมเงาเตะต้องตะนังกาเบาสลายระบาดลูกใจแกงลูกเนี่ยไอคอลตามเลขตุรสัมโซนไกสบไบหกสับประปี98บ้านจีจังมันจำไม่ได้ก็ส่งแทมนอกก้นตอนโลกใจแก้งแต่บ้านจุดไหนไปวิลเลียมทวีจีวีขมันหนังเบาสลายจุดมึงจุดหนึ่งปัญหาพิศามอะไรขมายส่งออกก้นส่งจุดเรียบเรียโลกใจแก้งมาบ้าส่งออกก้นมาจังก็ส่งจุดเรียบเรียได้มาส่งออกก้นมานกในสนามประชุมไม่ปอกจิตีกรบรับอ่านการปฏิสัยระยะเปรมือเมาบ้านบักดอลตีบรรจับหายเนียงขยมเจมีมีหนึ่งสาขาไรในประชุมไม่ปอกโซมประสิทธิ์โปรเจย์เสรีมงคลจูนดับไรเม็ดในสนามเอาจูบตายสำนางละอ๋อสกปรีบบบประสาหนึ่งจกใจนรรกรุบเพียรกายกางีโซมออกกุล